한국국토정보공사 전국의 소년단원 동무들을 열렬히 축하합니다. 그리고 동무들을 훌륭하게 키우기 위해 애쓰고 있는 선생님들과 온 나라 학부용들에게도 따뜻한 인사를 보내드립니다. 공부도 잘하고 씩씩하며 뛰어난 재능으로 나라의 용해를 떨치고 있습니다. 우리 당과 공화국에 있어서 사랑하는 소년단원들은 웅만금의 금은 보아에 비길 수 없는 귀중한 법에이며 희망과 미래의 전부입니다. 김일성, 김정일, 조선의 새 세대들에게 밝은 미래가 있으라 박수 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 박수